안녕하세요. 삐에르TV인데 오늘 발렌타인데이지 않겠습니까? 2월 14일인데요. 오늘 제가 먹방을 할 건데 좀 5개밖에 안 돼요. 5개 다 먹을 수도 있고 안 먹을 수도 있어요. 한 개 먼저 먹어보겠습니다. 근데 오늘 초콜릿이잖아요? 무슨 초콜릿 주문했냐? 자, 한번 보여드리겠습니다. 바로 이 초콜릿입니다. 이 초콜릿 이름이 페레로 로쉐 초콜릿인데요. 여기 페레로 로쉐가 있죠? 맞지? 네, 이거 이 초콜릿을 한번 좀 처음 먹어본 것 같습니다. 한번 타보겠습니다. 좀 트기가 힘드네. 잠깐만요. 오, 냄새나, 냄새. 오, 냄새 괜찮아. 냄새는 좋습니다. 좋은데? 자, 이게 원산지가 이탈리아라네요? 오, 진짜 이탈리아. 여기 원산지 이탈리아 보이시나요? 와, 이탈리아 거였어. 일단 타자. 네, 한번. 와, 초콜릿 냄새. 자, 드디어 개봉을. 잠깐만요. 네, 됐습니다. 전 이 하나를 꺼내주면 냄새 초콜릿 딱 좋아. 이 초콜릿이 아시죠? 이거 먹어보도록 하겠습니다. 우선 이거를 내린 다음에 맞죠? 아래 바로 빼주면 네, 초콜릿이 나왔습니다. 여기다가 이렇게 받침대 하고요. 지금 4개 남았습니다. 초콜릿 한번 먹어. 냄새 좋아. 먹어보겠습니다. 야, 이게 진짜 초콜릿이 좀 녹아있네요, 안에. 땅콩이랑. 과자도 있어요, 과자. 진짜 맛있네요.